가을하면 배, 달같이 둥근 배. 우리의 심심한 잎을 책임지고 한가위 제사상에서 항상 만나는 친구 같은 과일이 있습니다. 바로 배입니다. 시원한 과즙과 특유의 아삭한 식감 덕분에 호불호가 크게 갈리지 않는 배는 약 3000년 전부터 재배되기 시작했습니다. 고대 그리스에서 이 배를 신의 선물이라 부를 정도로 세계적으로 오랫동안 사랑받고 있는 과일인데요. 동의보감에서도 우리 선조들의 배사랑을 확인할 수 있었습니다. 선조들은 겨울철에 목이 걸걸할 때마다 배를 생으로 먹거나 탕으로 끓여 먹으면서 이 기관지 건강을 챙겼다는 기록이 있습니다. 배 종류는 크게 3가지인데요. 우리가 평상시 마트에서 흔히 볼 수 있는 둥그스름하고 씹는 맛이 일품인 동양배, 그리고 아삭한 동양배와 달리 상온에 후숙해서 짙은 향과 부드러운 목 넘김이 아주 매력적인 서양배, 마지막으로 겉이 오돌토돌하고 주로 생과로 먹기보다는 과실주로 담가 먹는 돌배가 있습니다. 배는 앞서 말한 것처럼 기관지와 호흡기 건강에 좋은 대표적인 음식입니다. 배가 기관지와 호흡기 건강에 좋다고 알려진 이유는 바로 주요 성분인 사포닌과 루테올린 때문인데요. 사포닌은 기관지를 촉촉하게 만드는 점막의 점액 분비량을 증가시켜서 가래를 몸 밖으로 배출하도록 돕는 역할을 하고요. 강력한 항산화 물질인 루테올린은 혈관의 염증을 줄여주고 또 기침과 가래를 완화하는 데도 도움을 줍니다. 변비 있으신 분들 꼭 배를 드셔야 합니다. 배에 함유되어 있는 수분과 펙틴 성분은 장운동을 활발하게 만들어주는데요. 이 펙틴은 식이섬유의 일종으로 변을 부드럽게 만들어주기 때문에 숙변의 배출을 도와서 변비 증상을 개선할 수 있습니다. 또한 배는 섬유질도 아주 풍부합니다. 800g짜리 배 하나에는 이 섬유질이 약 25g 정도 들어있는데요. 이는 섬유질의 하루 권장량 100%에 해당하는 양입니다. 뿐만 아니라 이 섬유질은 당분의 분해를 늦추어서 혈당이 올라가는 것을 늦춰주고 혈중, 중성지질을 낮춰주기 때문에 혈관 건강에도 도움을 줄 수 있습니다. 배에는 수분이 풍부하다고 말씀드렸죠. 수분이 약 85% 정도 들어있는데요. 그래서 피부에도 도움이 됩니다. 더욱이 배에 있는 카테킨, 탄닌 성분은 항산화 작용이 있어서 우리 몸속에 있는 활성산소를 제거하고 신진대사를 도와서 피부 보습에도 좋은 영향을 줍니다. 또 배에는 피부 미백에 도움을 주는 알부틴도 포함되어 있는데요. 알부틴은 기미, 주근깨 억제에 도움이 되고 요도염, 방광염 등에도 효과가 있어서 미백 화장품뿐만 아니라 비뇨기계 질환 치료제에도 쓰이는 성분이기도 합니다. 또 배가 숙취 해소에 도움을 준다는 사실 알고 계셨나요? 바로 아스파라긴산 성분 때문인데요. 이 성분은 콩나물에도 들어있는 성분인데 간에서 알코올을 분해하는 데 도움을 주는 성분입니다. 배는 차가운 성질을 가지고 있어서 천연 해열제로도 불립니다. 바로 배에 포함되어 있는 카테킨과 알부틴 때문인데요. 이 때문에 우리가 감기, 몸살처럼 열이 날 때도 이 배를 섭취하는 것으로 도움을 받을 수 있습니다. 이외에도 면역력을 높여서 이 감기 예방에 도움이 되는 비타민C, 그리고 심장 건강을 돕고 골밀도를 높이는 작용을 하는 비타민 K 등 이 비타민 성분뿐만 아니라 나트륨의 배출을 도와서 혈압을 유지하게끔 도와주는 칼륨과 같은 미네랄들도 아주 풍부하게 들어있습니다. 그렇다면 여기서 좋은 배를 고르는 꿀팁 알려드릴게요. 먼저 과육이 큰 것으로 고릅니다. 과육이 클수록 단맛이 강해집니다. 두 번째, 배 껍질 점이 크고 선명한 것을 고릅니다. 그럴수록 햇빛을 많이 받았기 때문에 과육의 질이 좋고 맛이 좋을 확률이 높아진다고 합니다. 세 번째, 과일 겉이 맑고 투명한 노란빛을 띠면서 이 껍질이 두껍지 않은 것을 고르는 게 좋습니다. 단 품종마다 이 껍질 두께가 좀 다를 수는 있으니까 이를 고려해서 잘 골라야겠습니다. 배는 사과보다 상온 보관을 할 경우 노화 속도가 빠른 것으로 알려져 있는데요. 그래서 최대한 빨리 냉장 보관하는 게 좋습니다. 만약 습도가 높은 곳이나 바람이 잘 드는 곳에서 보관해야 한다면 비닐봉지로 잘 밀폐해서 보관하는 것도 좋은 방법입니다. 보관 시 주의사항이 하나 더 있습니다. 바로 사과와 같이 보관하면 안 된다는 건데요. 사과에 있는 에틸렌 성분이 배와 닿게 되어 장시간 동안 방치가 되면 이 배가 변색되고 품질이 떨어질 수 있기 때문입니다. 이 점 반드시 주의해 주세요.
배는 생으로 그냥 드셔도 좋지만 열을 가하면 배의 조직이 분해돼서 소화에 도움을 주고 다양한 영양 성분이 생성된다고 합니다. 열을 가하는 시간이 길어질수록 이 폴리페놀과 플라보노이드 함량이 증가하기 때문에 혈중 콜레스테롤 감소와 그리고 동맥경화 예방에 도움이 된다고 하네요. 그래서 우리 전통 음식 중에 배숙이나 백골찜처럼 이렇게 배를 끓여서 먹는 음식들이 많은 이유이기도 합니다. 여기서 배와 찰떡궁합인 3가지 식재료 소개해 드릴게요. 먼저 고기입니다. 배와 고기는 서로 부족한 영양소를 보충해 줄 뿐만 아니라 배의 알칼리성과 고기의 산성이 만나서 이 중화작용이 일어납니다. 또 배에는 단백질 분해 요소가 들어있기 때문에 고기의 육질을 좀 부드럽게 만들어주고 소화에도 긍정적인 영향을 주기 때문입니다. 두 번째는 오이입니다. 이 배와 고기가 서로 보완 관계라고 하면 배와 오이는 협력 관계입니다. 배에는 수분과 섬유질이 많은데요. 오이가 이뇨작용을 돕고 칼륨이 많아서 몸 안에 염분 배출에 도움을 주죠. 다시 말해 우리 몸에 있는 독소 성분들이 쉽게 몸 밖으로 빠져나가게 해주는 아주 기특한 식재료들이 되겠습니다. 마지막으로 도라지입니다. 도라지는 배와 함께 기관지에 도움이 되는 아주 대표 식품이지요. 도라지의 사포닌과 이눌린 성분이 기관지 점액 분비를 돕고 배 역시 비슷한 작용을 하기 때문에 기관지 건강에 아주 큰 도움이 될 수 있습니다. 그리고 도라지의 살짝 씁쓸한 맛을 이 배의 단맛이 살짝 가려주기 때문에 도라지를 싫어하는 아이들도 아주 맛있게 먹을 수 있는 팁이 되겠죠. 단, 배는 부피에 비해서 열량이 낮고 씹기가 편해서 한 번에 많이 섭취할 수도 있는데요. 이를 주의해야겠습니다. 당뇨병 등 기저질환이 있다고 이 배 섭취를 멈출 필요까지는 없지만 자신의 상황에 맞게 섭취량을 조절하시는 지혜가 필요할 것 같습니다. 우리의 친구 배, 건강까지 챙겨주는 이 기특한 과일 배. 지금이 배가 가장 맛있는 제철인데요. 시청자 여러분들도 모두 알려드리는 내용을 통해서 배를 올바르고 맛있게 드셔서 건강 잘 챙기시길 바랄게요. 감사합니다.